사랑을 미워해 오승우 씨의 노래 신청 후기 한번 띄워드릴게요. 먼저 전주 띄워드리겠습니다. 시를 잡으시고 C에서 새끼손가락으로 1번 줄 3플랫 이것도 코드톤이죠. C의 코드톤 손 이거를 5번하고 1번을 치는데 슬로우 락 리듬이에요. 그래서 6비트로 나누죠. 기본 패턴은 5 3 2 1 2 3 5 3 2 1 3 1 2 3 4 5 6 이건데 이거를 그대로 이용해서 처음에 5번하고 1번 줄 치시고 그 다음에 3번 줄 그 다음에 1번 줄 개방현 그 다음에 새끼손가락 이때 내렸던 떼었던 손을 2번 줄 3플랫 눌러주는 거예요. 그러고 나서 마지막에 다시 또 떼어서 2번 줄 1플랫 다시 한번 2번 줄 3플랫 누르고 3번 줄 개방현 2번 줄 1플랫까지 1 and 2 and 3 and 그랬죠. 연결해 볼게요. 3 and 4 and 그 다음에 다시 그대로 이 상태에서 5번하고 1번을 치시고 이때는 2번 이게 그 두 개를 끌어주는 거예요. 그 다음에 엄지로 4번 그 다음에 다시 3번 줄 치고 다시 두 개 끌어주고 다시 4번 음의 간격이 따따따따가 되죠. 따따따따따따따따따 이렇게 돼요. 여기 해보면 3, 4, and 다시 한번 3, 4 A마이너 잡으시고 5번하고 3번하고 동시에 그 다음에 다시 3번 줄 4번 줄 다시 3번 줄 그 다음에 1번 줄 3번 줄 4번 줄 이렇게 해서 6번 3, 4 이 상태에서 이번에 새끼손가락으로 2번 줄 3플랫 눌러주시고 5번하고 2번 동시에 그 다음에 4번 줄 엄지로 엄지 쉬어도 이때는 뭐 중지로 쉬어도 이거 위로 한 칸 올려서 이렇게 쉬어도 돼요. 그 다음에 4번 3번 2번 줄 다시 1플랫에서 돌아와서 새끼손가락 띄고 다시 3번 4번 그러면 3, 4, and 한 번 더 3, 4, and 그렇죠. 여기까지죠. 그 다음에 F를 잡으시고 6번하고 1번 그 다음에 4, 3, 2, 3, 4 때는 6번하고 3번을 치고 3, 4, 3, 1, 3, 4 줄번호 주의하세요. 6번하고 3번 치고 4, 3, 1, 3, 4 여기만 F만 해볼게요. 3, 4, and 그 다음에 6번 줄 3플랫하고 2번 줄 3플랫 코드톤 누르시고 G로 6번하고 3번 2번 동시에 치고 4, 3, 2, 3, 4 하고 이제 두 번 칠 때는 이 새끼손가락 떼시고 6, 4, 3 그 다음에 6, 4, 3 그 다음에 2번 칠 때 2번 칠 1플랫 그 다음에 3번 칠 개방현 2번 칠 3플랫 1, 2, 3, 2, 2, 3 여기만 해볼게요. 4, 5, 6 한번 쭉 띄워드릴게요. 3, 4, and 여기까지죠. 그 다음에 C를 잡으시고 다시 5번하고 1번 3, 2 그 다음에 그 다음에 새끼손가락 1번 줄 3플랫 누르고 1, 2, 3이 되는 거야. 그 다음에는 F의 C의 F 형태 모양 쭉 8플랫까지 가죠. 그럼 여기서는 새끼손가락 요 F 모양이 되지만 유지하지 마시고요. 새끼손가락을 띄시고 새끼손가락 자리를 3번 손이 눌러주시고 5번 줄 어차피 안 치니까 그래서 여기서
C를 잡고 6번하고 1번 그 다음에 4, 3, 2, 3까지 4, 3, 2, 3하고 새끼손가락 2번 줄 11플랫 다시 3, 4 이렇게 양쪽 가락 붙여볼게요 3, 2, 4, and 좀 어렵죠. 이거 제일 아마 제일 어렵지 않을까 싶어요. 그래서 요거는 F 모양을 F 정시로 잡으면 어차피 안 되니까 이렇게. 이렇게. 자, 그다음에 A 마이너의 코드 포지션 중에서 1 2 3번 줄 오프드 플랫 플랫 4번 줄 7 플랫 요런 모양이거든요. 여기서 새끼손가락 1번 줄 7 플랫 4번 첨가한 다음에 5번하고 1번 그다음에 4 3 1번 줄 치면서 이 선을 떼어서 1번 줄 오프드 플랫 그 다음에 3, 4 이렇게 여기만 3, 넷 자 그 다음에는 5, 4, 2 2번 줄 때 5, 4, 3 2번 줄 때 새끼손가락으로 2번 줄 8플랫 그 다음에 4, 4, 3, 4 여기만 해, A만 해볼게요 3, 넷 똑같은 방식 잡으셔도 되고 뭐 이거는 상관없어요. 지금 움직이는 의미 없어서 새끼손가락만 자유로우시면 돼요. 6번하고 1번 치시고 4, 2, 그 다음에 새끼손가락 1번 3플랫 누르고 있다가 4, 2, 1, 2, 3 이렇게. 처음에는 6번 줄 1플랫을 하셔야 돼요. 4, 첨가 그 다음에 여기서는 6번 3플랫만 누르시고 6번하고 1번 개방연 그 다음에 4, 3, 2, 3 다시 2번 칠 때 새끼손가락 3플랫 F부터 세 네. 그다음에 C를 잡고 5번하고 2번 4 3 2 3 4 하고 5 주시면서 길게 롱톤으로 끌어 주시면 돼요. 다시 3 2 4 and 노래가 나가겠죠. 자, 전주 한번 요 전주 8마디 한번 쭉 한번 띄워 드려 볼게요. 천천히 3 2 4 and 천천히 한번 마치고 템포 맞추고 마치도록 할게요. 3 2 4 5 and 이상으로 전주를 마치겠습니다. 감사합니다. (목소리) 네, 안녕하세요. 이번 시간엔 사랑을 묘해 간주 부분 해보겠습니다. 먼저 천천히 드릴게요. 첫 부분은 이제 노래 끝나고 지휘를 한마디 6, 3, 1, 2, 3, 6 하고 한 박을 끊어줘 그 다음에 1번 줄 3플랫 그 다음에 개방연 이때 6번 3플랫 음악 안 끊어지게 주의하세요 뭐 끊어져도 뭐 특별히 이상할 것 같지 않은데 채워주는 게 훨씬 더 좀 확실히 안정감이 있으니까 처음에 6번, 1번 줄 3플랫 1번 줄 개방연 하고 C를 잡으시고 5번하고 2번 동시에
4, 3, 2, 3, 4. 이거는 치는 거는 T를 연속 두 번째로 내고 아니면 이렇게 올려서 치셔도 돼요. 두 번째 칠 때 5, 4, 그 다음에 2번 줄 두 번. 3번 줄, 2번 줄 3플랫. 여기만. 3, 4, 그 다음에 자 A마이너 잡고 5번하고 1번. 3플랫 치는 거예요. A마이너에서 F로 가기 위한 경과음이죠. 다시 A마이너 3, 2, 4, and 그냥 F를 잡으시고 이때는 F는 저는 무조건 이렇게 전체 잡으셔도 되긴 돼요. 근데 저는 이렇게 편하실 대로 6번하고 1번 그 다음에 4, 3, 2, 3, 4 다시 6, 4, 3까지 쳤죠. 그 다음에 루트 다 포기하고 1번하고 3번 줄 3플랫 3플랫 2번 3번으로 4, 2번 손가락으로 3번 줄 3플랫 3번 손가락으로 1번 3플랫 누르시고 3에서 5플랫까지 3, 3에서 5까지 그리고 나서 2, 1번 줄 2플랫 3번 줄 2플랫 코드 스케일이에요. 이거 어차피 화음 스케일. 그 다음에 G를 잡을 때 6번 줄 3플랫하고 2번 줄 3플랫 같이 누르시고 6번하고 3번 2번 동시에 4, 3, 2, 3, 4, 그 다음에 6, 4까지 했죠. 그 다음에 다시 새끼손가락 내려서 1번 3플랫 2번 그 다음에 3번줄 개방연 다시 1번줄 개방연 연결해보면 되게 재밌어요. 이렇게 되겠죠. 자, 요거 처음부터 한번 4마디 쭉 띄워드려 볼게요. 3, 4, 돌 때는 49마디 똑같아요. 자, 여기서 이제 두 번째 돌 때 약간 바뀌죠. 5, 3 하고 2번 줄 개방연 1플랫 다시 3번 줄 치고 다시 2번 줄 3플랫 여기만 3, 4, 그 다음에 A마이너 누르시고 5번하고 1번 4, 3, 2, 3, 4 5, 4, 3, 2, 3 2번 줄, 3번 줄 6플랫 위랑 똑같습니다. F 잡고 6번하고 1번 4, 3, 2, 3, 4, 6, 4, 3까지 했는데 아까랑 슬라이딩은 똑같은데 뭐가 다르냐면 1번 줄 1플랫, 3번 줄 2플랫에서 두 칸 3플랫, 4플랫으로 그 다음에 5플랫을 새끼손가락하고 3번 손으로 주시면 돼요. 그러고 나서 G를 잡고 6번하고 1번 4, 3, 2, 3, 4 그렇게 되겠죠. F만 한번 해볼게요. 3, 2, 4, and 에서 6번하고 1번 치고 4, 3, 2, 3, 4, 6, 4, 6, 3, 2, 1까지 해서 4, 2, 1, 그 다음에 5번 줄 개방연 2플랫 시루 가기 위한 경과하며 그러나 이게 그 다음 후렴 나가겠죠. 자 간주도 한 8마디 쭉 띄워드리겠습니다. 3, 2, 4, and 이것으로 간주를 마치겠습니다. 감사합니다. (목소리) 네, 안녕하세요. 이번 시간 사랑을 미워해 연주법 설명을 드릴게요. 연주법 슬로우 록의 기본 형태인데 슬로우 록 다시 한번 정리해보면 세드 단표가 4개 있는 거 4분의 4박자는 똑같은데 한 방마다 세드 단표가 붙어있어서 따따따따따따따따따따따 총 12번이 돼요. 그러니까 12비트에서 반을 나눠서 코드가 무조건 2개 나오는 거를 기준으로 해서 6비트씩만 치면 돼요. C 같은 경우는 루트를 먼저 치겠죠. 당연히 5, 3, 2, 1, 2, 3, 5, 4, 5. 이게 제일 많이 쓸 수밖에 없는 게
제일 스탠다드하면서 제일 화음의 배열이 안정적이고 편안한 느낌을 주죠. 자, 다시 한번 C를 5, 3, 2, 1, 2, 3 두 번 치죠. 치고 이제 치고 나서 마지막 5, 3, 2, 1, 2, 3 칠 때 3자리를 A마이너로 가기 위한 5번 줄 E플랫을 이걸 치시는 거예요. 다시 한번 세, 엔, 네, 엔, 오, 사. 3플랫 F로 가기 위한 F 그렇죠. 다시 A 마이너 세 N 네 N 그다음 F 6 3 2 1 2 4 6 3 2 1 2 하고 G로 가기 위한 6번 줄 E플랫 경과음이에요 이거는 그다음 G 6 3 2 1 2 4 6 3 2 1 그다음 5번 줄 G에서 C로 가기 위한 경과음 5번 줄 개방현 E플랫 그러나 C 5 4 2 앞에랑 똑같아요 A마이너 가기 위한 경과음 G로 가 F로 가기 위한 경과음 G로 가기 위한 경과음 하고 이런 스트럼이 나오죠 스트럼 부분은 리듬을 보시면 단단업단 단업단 이렇게 되는 거죠. 그러니까 무조건 여러분들이 리듬을 할 때는 손목에 힘을 빼시고 툭 물론 이걸 계속 치진 않아요. 슬로우 록은 아까 말씀드렸듯이 단업단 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 단업단인데 잘 보시면은 약양약 방양양양양양 슬로우 록은 어차피 쉬워도 어차피 쉬운 리듬이 몸에 붙으려면 어렵죠. 이렇게 사랑을 아르페지오와 그 스트로크 값을 보면서 단단단단단단 다시 노래가 나오죠 C A 마이너 그래서 지금 이 요거는 이제 스탠다드 패턴이 계속 도는데 중간중간 루트만 여러분들이 주의해서 하시면 돼요. 그게 끝나고 나면 나머지 계속 다 똑같아요. 그 슬로우랑 주법 자체가 거의 좀 그 평이하기 때문에 그런데. 평이하다는 얘기는 그만큼 그 리듬이 좋기 때문에 무난하게 들리기 때문에 그걸 많이 쓰는 거예요. 여러분들이 그걸 좀 연습을 많이 해줘야 될 것 같아요. 자, 이렇게 연습 많이 하시면서 재밌게 하시면 이 노래가 이제 거의 이제 끝난 부분에 이제 그 거기만 한번 해드릴게요. 마지막에 그다음 C에서 5, 3, 2, 1, 2, 4, 4번째 개방을 해요. 5, 3, 2. 마이너스 5번하고 3번 동시에 4번 동시에 그리고 한 박 두 번을 두 개를 아우르죠. 9, 그다음에 3번 줄 2, 2, 1, 0 이 박자 이렇게 되죠. 따, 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 따 그 가운데 건을 한 번씩 없앤 거예요. 약간 셔플 리듬이에요. 그다음에 F 6번하고 1번 3, 2, 6, 4, 3, 2, 3, 4 G도 6번하고 1번 4, 3 하이 포지션 이렇게 하셔도 되거든요. 이렇게 하셔도 돼요. 선택입니다. 이건 G가 루트가 두 번이네요. 그래서 6번하고 2번 1번 치고 4, 3, 2번 치시도 6번하고 2번 4, 3, 5 이렇게 하셔도 되면 이렇게 하셔도 여러분들 편하실 대로 뭐 의미가 크게 없을 것 같습니다. 자 이상으로 강습 마치겠습니다. 감사합니다.